အလုံးမဲမင်္ဂလာပါမြန်မာ Ghost Class Channel ကနေပြီးတော့နောက်တစ်ပတ်ပြန်လဲကြိုဆိုပါတယ်ဒီကနေ့တင်ဆက်ပေးမှာကတော့တစေတကောင်ရဲ့အညိုအတီအကြောင်းလေးကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်တော့စေထတော့ဖုန်းကြီးတွေကြွလာပြီဘဲကလာတဲ့အတန်မဲမသိပေမဲ့ဒေါ်စင်ရှင်တယောက်အရှင်မူဒူစိန်နဲ့စကံပိုင်းလောက်တူဝေသွားပြီးတော့ဘေးနာကရှင်နောင်ထဲမှာအိပ်ပျော့နေကြတဲ့သမီးတို့လင်မယားနဲ့လူပြိုပေါက်ဆမီးတို့ကိုတရှက်လှမ်းကြည့်တမိလိုက်တယ်။သုံးယောက်သားလုံးတခေါခေါနဲ့အိမ်မောကြနေပြီးတော့ဟောက်တာဟောက်နေကြပြီ။တစ်ဆက်ထဲမှာပဲအိပ်ရှင်မူဒူစိန်နဲ့ခေါင်းရင်းကနေနိုင်ရီကိုတရှက်လှမ်းကြည့်လိုက်တော့မျက်လုံးမှာပြူသွားတယ်။အိပ်ရှင်စိတ်တွေလည်းပြေပြောက်ကုန်ပြီးတော့အနာကသမီးကိုလက်နဲ့လှမ်းပုတ်နိုးလိုက်တယ်။ဟဲ့မိရှိုရေထတော့ဖုန်းကြီးတွေကြွလာပြီငါနဲ့တော့မနဲ့မိုးမလင်းခင်ကတည်းကဆွန်လောင်ဖို့ကိုထမင်းအိုးထတဲရတာအလုံးအသင့်ပဲကိုဖုံးဖုံးနေမကြခင်နိုင်ဝဲလောက်ခဏလဲရင်စောင့်နေမယ်ဆိုကမှမိကနေအိပ်ပျော်သွားသေးတယ်ဒါနဲ့ငါ့ကိုလာနှိုးတဲ့အတန်ရှင်ကဘသူလဲအော်ဒါတွေကရင်မကြီးပါဘူးလေဖုန်းကြီးတွေဟိုဘက်အိမ်ရှိတောင်ရောက်နေပြီမြ мян ထပြီးတော့ကိုလက်သက်စင်မှအင်းရှိကအတန်ကကပိယတယောက်ရဲ့အတန်မှန်ဒေါ်စင်ရှင်တေချာပေါက်တီလိုက်လို့ပို့ပြီးတော့ပြာရခတ်သွားတယ်။မိရှူရေဒီကလေးမကတော့ဒုက္ခပါပဲ။အာကိုလူကိုမရဘူး။ဘာမှကိုစိတ်မရှာရဘူး။တမီးရဲ့ညီမျက်နှာတက်ပြီးရင်လဲဖုန်ကြီးတွေအိမ်ထွက်ကြလို့ရအောင်လို့တကားတောက်ဖွင့်ပြီးတော့ထိုင်ကုန်နေရှာပေးထားကွယ်။အမေအမြန်လာခဲ့မယ်။ဟုတ်ကဲ့အမေလာပြီ။အမေဖြည်းဖြည်းသွားတော့အနောက်မှာရေညှိတွေနဲ့လျှော်လဲအောင်မယ်။အေးအေးငါလည်းအသက်ကြီးလာပြီဆိုတော့မျက်စိအမြင်တွေကလည်းတိတ်မကောင်းဘူးရှည်တွေလက်တွေကလည်းတုန်တုန်ရင်ရင်နဲ့စိတ်သွားတိုင်းကိုမပါတော့ဘူးလေထိုင်ထားကလည်းမကောင်းဘာကိုမှမကောင်းတော့ဘူးအနေစာခုနောက်ကိုပါမဲ့ကုသိုလ်လေးတွေဆိုလို့ဒါတွေပဲရှိတော့လာလေစူးစားပြီးတော့နိုင်တဲ့လောက်ကုသိုလ်ယူမှဖြစ်ပေအောင်မယ်ဒေါ်စင်ရှင်ကိုလန့်တန်းဆင်ပြီးတာနဲ့ယောဂီပဝါလေးကိုပခုံးပေါ်မှာတင်ပြီးတော့အင်းရှိကိုအမြန်သွားလိုက်တယ်အင်ရှိရောက်တော့မှအင်ရှိမှသမီးဖြစ်သူနဲ့အတူဖရာသားတော်တန်ဃာတော်ရှင်မြတ်တွေကိုရူရူတည်တည်နဲ့တပါးချင်းဆွန်းလောင်းလိုက်ပြီးတော့ဥရှကတော်လိုက်ကြနဲ့ကုသိုလ်တွေလှုပ်လို့ပေါ့တန်ဃာတော်တပါးပြီးတပါးနောက်ဆုံးသူတို့အမြဲတမ်းဂရုတစိုက်လောင်းနေကြဖြစ်တဲ့တက်ကြီးဝါကြီးတန်ဃာတော်တပါးပဲကြံလို့စောင့်နေမိတယ်မကြခင်အဝေးကအလင်းပြပြကြားထဲကနေပြီးတော့သူတို့မျောနေတဲ့ဦးစင်းကြီးကကြွလာတော့တယ်ဦးစင်းကြီးကြွလာတဲ့အခါမှာတော့ထုံးစံအတိုင်းလောင်းစရာရှိတာကိုလောင်းပြီးတော့မိသားစုတန်ဃာတော်လူဖြစ်နေတဲ့ဦးစင်းကြီးကိုနေ့တိုင်းရှောက်နေကြအတိုင်းတာကြောင်မှကြောင်ရှောက်တင်ကြတယ်ဦးစင်းကြီးကလည်းဒေါ်စင်ရှင်တို့မိသားစုအပေါ်မှာမရင်ဆွေရည်နေတယ်လို့မျိုးဖြစ်နေပြီးခင်မင်နေကြတဲ့အတွက်ကြောင့်မို့ဒေါ်စင်ရှင်တို့အိမ်ကိုစွန့်ခံကြွဖြစ်တိုင်းအနည်းဆုံးတော့၅မိနစ်လောက်ဖြစ်ဖြစ်ထိုင်ပြီးတော့စကားပြောဖြစ်ခဲ့ကြတယ်ဦးစင်းကြီးဟာထူးခြားချက်တစ်ခုတော့ရှိတယ်။အဲ့ဒါကလည်းဒေါ်စင်ရှင်တို့မိသားစုတွေနည်းနည်းပါပါလောက်တော့ရိမ့်ပြီးတင်တဲ့လောက်ရိမ့်ပြီးနေကြတယ်။ဘာတွေများထူးခြားတာလဲဆိုတော့ဦးစင်းကြီးဒေါ်စင်ရှင်တို့အိမ်ထဲမဝင်ခင်မှာအိမ်ရှန်စီယိုရှိကနေပြီးတော့အိမ်ထဲကိုတရှက်လှမ်းကြည့်လိုက်တယ်။ပြီးတော့ရှက်ရှင်ပဲမျက်လွှာရှာပြီးတော့မြေတားတုတ်တွေယူနေတတ်တယ်။ဒေါ်စင်ရှင်တို့အိမ်ကအိမ်ထဲမှာနေရာထိုင်ခင်းပေးရင်လေသူ့အနာမှာလက်အုပ်ရှိနေတယ်ဒေါ်စင်ရှင်တို့ကိုကြော်ပြီးတော့တနေရာရာကိုစိုက်ကြည့်နေတတ်တယ်စိုက်ကြည့်ပြီးဆိုရင်လေဒေါ်စင်ရှင်မျက်နှာကိုပြန်ကြည့်ပြီးဦးစင်းကြီးတစ်ခုခုကိုပြောချင်နေတယ်လို့ပြင်နေတတ်တယ်နောက်တော့မပြောပဲစကားလွှဲသွားတတ်တယ်ပြန်ကြွခံနေကြရင်လေအမြဲတမ်းမှားသွားတတ်တာတွေကတကမကြီးတို့ဖရာတရားမမေ့ကြနဲ့နော်ကုသိုလ်လုပ်ပြီးတိုင်းလဲဘဝဟောင်းဘဝတိအနီးနာကမမြင်အပ်မြင်အပ်နတ်တကြမအစပိတ်တာပုံဘဝပါမကြံ33ပုံအလုံးကိုရည်စူးပြီးတော့မြတ်တာဖို့အမျှဝေပေးကြလားလုံးဝမမေ့နဲ့နော်ဦးစင်းပြောချင်တာကတကမကြီးတယောက်ထဲကိုလုတ်ခိုင်းတာမဟုတ်ဘူးနော်အိမ်သားတွေအလုံးကိုပြောတာညာအိမ်ရင်လဲဖရာတိချဝတ်ပြုပြီးမှအိတ်ကြအလုတ်အရန်များနေရဆိုရင်တော့ဗဇက်ကတရရနှကုံကိုတရိယတိုင်းယူဆိုဟုတ်ပြီလားဦးစင်းကြီးကအဲ့ဒီလိုပြောကြရင်တရရနှကုံအကြောင်းတရရနှကုံကြောင့်ဆိတ်ရှမ်းသားရကြောင်းဖြစ်စေတဲ့အတွက်ကြောင့်တရားတော်တွေကိုအတူကျုပ်လေးအမြဲတမ်းရှင်းပြတတ်တယ်တစ်နှစ်ကျော်ကာလလောက်ရှိလာတော့ဒေါ်စင်ရှင်တို့လည်းအင်္ဂလိပ်ကအများကြီးတိုးတက်လာတယ်နိုင်ငံခြားကုမ္ပဏီမှလာစာမြင့်တဲ့အလုတ်ကောင်းကောင်းတစ်ခုလည်းရခဲ့ကြတယ်
ตมีพี่เด็กตุกาเลยยังก็ไม่จำไม่จำจำมาเยชูชานียากันเนบิโรนับไปส่วนซีสุราจูเนลาสุลุมียาลาวเดที่จันจันมามาตันตันส่วนส่วนนี่เลยพี่ลาเคเรโดเซนชิงการโรโอซาลาเรในซาเตยาลัมบูรากาเลยยิ่งเดชาสุสุวาวาพี่ลาเรโยกาสุราไม่ใช่ตลาดป่าเวตรูมีดาจูกลีกาเลยนับไปมายงไปเยลูนี่ยาจูมามันเนสส่วนแต่เองดาลงกูตีใส่เดินในกูทับไปส่งกันจ้าลาเร่แต่งาดอดูโยอดูดูส่งลาลุยงกูดูผิวจ้าเร่จริงน้องก็ส่งกันจ้าไม่เฉยกูเช้ากว่าเที่ยงก็จะดูตัวเนี่ยแต่งกูมีวิน่าสุยงเอ็นจ้าเร่ทศินชินดูก็คู่รอโน้ตจะนายกันเลยเนี่ยสิงกูปีลูบอยังก็พงจีรีจ้าลาเร่ค่ะแต่จีจีเนี่ยตรงพยาเร่ตุรุเยติดตาตะกาสกุลีก็อคูโรแต่แบนแต่ตะกาลีรังเพียงนี้วิมูรินสูข้ามูก็อปาวกุลีรีเอาเจเจมาควาลุกุลีรีขันหายาเร่ดูค่ะแต่งาโรรีส่งกันจ้าเร่ตั้งกูมาจ่ายลาเอาข้ามูกูตัววงวงใหญ่แค่หนึ่งเจเจมูซาดูเจ้าสัญญาสิอารีกาเลอคูโรเอ็งตัวมูอติกุลีรีเอพิ่งเนี่ยนะจ๊ะการหาราจ้าเจ้ามูเอเอลูลูพิบิโรสิฉันตากูฉันตาเนพิลูบอโดยเช่นชนุเองกะลีกาตันนิตาอัจมาสีบายตลาดาอันโอเซียกลางลาอังบาเบดิโลทูรูชาชาสีบายตลาดยาเรจังการโอตรูเองกูมีเรื่องจวนี่เดตัดจีวาจีพบงพิโรเอใจน่าท้องลูสุราโกตรูอาลงยงจีท่าจาเรนับดิเช่ตูรุรีใส่เทมาติงกามกินพี่นี่อะไรจังลีทุกคนเลยสิตีเลยไอริกิซาลีการ์โรตูรุรีทบพบุเชิงตันบิลูเลยอยู่ซาซาจาเลยทีนี้การ์โรทงเซนอาจารย์มันได้ส่งลองใช่มาอุจินจีจวาลาเลยอุจินจีจวาลาเพียงโนเอ็งเรียนมาเวงเข็งตะขาเวลาเรอขาดเจนพยัญชนะคันนี้เจนเอ็งนารีกูจบวิโรเอ็งยัดตันียายากูไซจีบีเมื่อตาตุ่ยโยไลเมื่อตาเรปูไลลงนี้เพียงเน่เมื่อตีตาบูสบิเมเลนี่รันตรีท่าจีนิมีเรดูเซนชินูมีตาสุริการ์รตีนิจาบิโมดีเจนโนตีเจนเนสไซโกเมียอายาเอาพื่อหาจูซาไลจาบีเช่นเพียยัดดมูบาวเพียส่งลูกเข็มบินออกมาแล้วมีตาปูตายิ่งเอ็มพิมพ์ปากูเปลี่ยนจ้าตัวเร่งอุจินจีกูดูเส้นเชียงเจ้ากะกระปูกระยูอพีไลยิ่งแต่เป็นรมะชอบเสียชีลูบะเพียเอ็งแต่กามาจีอุจินกูบางอย่างชอบเสียชีลูเลยชอบลีอุจินจีกะคุณพิวไลโดดูเส้นเชียงเลยอาจจะตัวบีโรแต่เป็นรมะใส่เทมามีเชื่อมเชื่อมพี่นี่ด่าจ้าบีเพียดีนี่รออะไรตันเดียใส่ด้วยเบเฮรี่ดีกว่าเชื่อมพี่อาพี่บีนายเมลูเล่เมลูเล่มาเลยเพียแต่ก็มาจีอาทูทูซันซันสาหรี่ปีรีเพื่อนในลูบาลาเกย์ชาวเสียชียาด่าชาวแซมมาดีลูบาเพียแต่เป็นรมะอุจิงกูตัดทามีนี่ด่าจ้าบีเพียอุจิงแต่เป็นรมะรูเอ็นเฮกูมาจ้ากันเดจีเอ็นเฮยาวปีรอเดจีเองเด็กกันนี่เปลี่ยนจ้ารอเดจิตเวโรมารุกูมโหเพตเวโรมารุอนาภกูเองจีเยอเทเทรุฉันเยดาวตันียายารุกูหลังหลังจีนี่จ้ามีนียาจัดเดเอราอุจินจีพากูจีราเรสวะตเวโรมารุตีเจนลาบาเพียอ๋อดามยาลาเอ้กเวอุจินเล่เล่นยาลุเล่ไม่พี่กูสวยมิวรีรูพี่นี่จ้าข้ามาจีโรมีตาซูมีนากาเลสีโรแต่พักกาเลแกบาลีแต่ว่าตะคู่กันตะคู่บ่งาตะกะมาจีตะเกตี้ชินเลยโซยงก็รอดีญะนี่ละอุซินจองโกลาแค่ฉิสงซาพี่ฉิงละลาพี่อย่างลาแค่เนาะอุซินซ่องนี่เมดอเซชินไซเทมาเลยอตรีปูมาตวาสีเดสกาตี้ฉิงไซตรีหนูไลเดสกาโกอุซินจีเมไลตโลตะกะมาจีโรมิตาสุญะนาก็เลยฉิรอตะผักก็เลยสุเรสกากะสัตไม่ပြောรอบูတဖက်ကဆိုရဲဘာကိုဆိုလိုတာလဲဆိုတာလဲတဖက်ကဘသူလဲတတဝါတစ်ခုကံတစ်ခုဆိုတာကရောဘာသဘောလဲကို့အကျွန်းနဲ့ကိုကူရက်ပြီးတော့ကြက်ရစ်နေပြီတပိတ်ကြီးပိုက်ရင်ပြန်ကြွသွားတယ်ဦးစင်ကြီးကြောပင်ကိုငေးရင်းတွေ့ဝင်နေတော့မှာပဲအေးအေးလိုင်းကြီးတစ်ခုဒေါ်စင်ချင်းကြောနောက်မှာဖျက်လျှောက်သွားတယ်လို့ခံစားလိုက်ရတယ်အေးဆက်ဆက်ခံစားချက်ကြီးပေါ့ဦးစင်တပည့်တော်နားလည်အောင်ရှင်းပြပါဦးဖေဦးစင်းတကမာကြီးတွေကဦးစင်းကြောင့်အထီးတကယ်ကိုရောက်လာရဲဆိုတော့လေဦးစင်းအနေနဲ့မပြောလို့ကလည်းမဖြစ်ပြန်ဘူးဆိုတော့ကဲပါဦးစင်းပြောပြမယ်
ดีสังกากูอุ้งเส้นเลี้ยงเบี้ยวเรื่อยสุดแล้วไม่หอบผู้สุดเลยจังกูไอ้ยังเบี้ยวเบี้ยวเส้นเลยน้าบีโร่อุ้งเส้นเล่าจะมีเบี้ยวร้ายเลยไม่หอบผู้มีมีเนี่ยใจหอบหอบเดียใจมันมันเนี่ยใจไอ้ยูชินซงเบี้ยวเบี้ยวเรื่อยสุดแล้วกูรอตีสิเช่นเลยแต่ก็มาอีโร่ใส่เทม่าปอบปอบปาลีไปทานอ่ะจังบ้าพี่อ่ะแต่ก็มาอีโร่เองมาแต่ยังสีเลยพี่อ่ะแต่ยังสีเลยฮอลล่าฮอลเดแต่ก็มาจีแต่ยังสุดแล้วนี่ชูแต่ยังจีแต่สีลูกเบี้ยวเห็นปูมันเลยไหมที่พระโลกาตาโกอุเซนบาจังมันไม่ตีบุมีนิยาราจังเชจีมีเลยมีอะไรที่อัตายเลยตัวมีตาปูเลยอันมีอาวุธเลยถ้าเป็นแม่ตัวเบรอมามิจูบุอุเซนดูกับเหล่าเบบีลักษณะตัวก็ไม่อยู่บุสุยเป็นต้นไม้เลยเกิดตัวอยู่ไม่เป็นท้าวอยู่ไม่ใช่บุไม่อยู่ไทยบุอยู่ล้วไม่ยาบุไม่อยู่ไหนเนี่ยตัวสุยเนาะเป็นต้นไม้เลยอุเซนสูรุ่นเด็กบอกว่าที่พระลูกาตากะแต่ก็มาจิโร่เองกูสวยแลมบีโร่พิจิณีเดไอ้ยังเอ็งเชนจะยาวพิมพ์ลูกขมันไหนเนี่ยนั่นไม่ด้วยอุเซนมีเนี่ยจะพิจิตัวผิวมือเรียตีไหนเนี่ยดีรอดแต่ก็มาจีโร่มีตาสูงตัวก็ชุดได้ปองยาเลยตาจังเลยอุเซนก็แต่ก็มาจีโร่พยายามมีมีลูกผู้มีแอมมีแอดริโกมีตาผู้มีแต่เป็นผู้มีเรื่องมันได้บ่ถ้าเป็นแม่เลยเป็นลูกเป็นมีเป็นผู้ตัวคนก็สกุลก็เปลี่ยนไปเลยตารู้คนในลูกเด็กที่เยี่ยมชีเรตุตารู้มาขอเจเนตุมีแต่ไม่อยู่เจนตุตารู้มาขอไหนเนี่ยดูส่วนใหญ่ก็รอที่ปกติค่ะจุดแล้วมันมีไหนบุตรกามาจีน้าเด็กจริงก็ที่พระโลกาตาเด็กกามาจีรู้เองมาชินีราเอเยนกูอันนี้ไม่ได้น้าเด็กเชิงคลิ้งเงยลิลิชิลาเขมิส่วนใหญ่เลยตัวก็พามามาหกปีเมื่อมาตรวจสักคลิ้งก็มีมีรอหลังตัวเขติชิดอเลยเปล่าหลังตัวไหนเนี่ยอุ้งเส้นของเขาเฉียวยาเรอที่สุดรอทวีจีบอดกามาจีรู้ยาตัวเด็กบางอย่างเดียร์ทางเข็นสูบเป็นแม่เลยคู่เอียงก็เลชิมาแต่ก็มาจิโร่ไปแม่เลยดีพระโลกาตากรอเอียงพี่นี่บีบอดีรอตัวกูดีเอียงมาสัตถามเองมาทาวูสุรากรอแต่ก็มาจิโร่ส่งพยายามไปแม่อุซิงการอจะไหนนะท่าอากงเองแต่เกลูแต่ก็มาจิโร่ก็ตัวกูเอียงมาสัมชีเซียนบูอุซิงโลกูกูไรมีตายแข็งบีรอตู้โกเนียติยูบีในมาเลกเวดีสกายเปียวเรสุรากาอุเซนอันเนเนตะกามาจีโรมิตาสุอโจโกลูลาลุเปียวเรลุมาเปบาเฮเลิกจ้าบ่าวมิโชเยงารุเอ็มมาตะเซชิเดเรนิโชกองจีเดเลิกบ่าวงารุบลูเลิกยามเลยไม่ติบูตะมีผิดตู้โกจอกจอกลั่นลั่นเนลั่นต่ายไลด้วยอะตะคามาตะมีผิดตู้กะเลอะตันตงตงลีเนอะเมตมีตริยาวีตะคาตะลีตมีอ่ำไม่ปုံเนี่ยกูแท้ท่าเดงาอายุรีอตาสารีอญีอ้าไอ้ตรีป่วนพี่รอปะเล่นี่ดัดตาเมียนเดลูกอมีกูเปาะเดลีไอ้มาจั่วแล้วไม่ใช่บาบูจ่องแล้วไม่ใช่บูสรอกดินเบ้ล่ะอเมกูแลมะแน่กระเดกอซงลางแกนี่ไอ้เปาะเปาะตวารงกะอตันเป้พี่รอนูนูเป้นี่เดกูซ้องแน่ลูกทินเนี่ยอะคูรออูซินจีเปาะปုံยาสุยินติติชะชะซินซาจีมาตะสีจีเบ้ผิดเลยเมဟုတ်ရဲ့အမေဖြစ်နိုင်တယ်သမီးတို့မိသားစုလည်းဒီအတော်အတွင်းမှာစီးပွားရေးတွေတက်တက်လာတာသူကူညီနေနိုင်တာလည်းဖြစ်နိုင်တယ်မေဟုတ်လောက်တယ်သူကအမေတို့မိသားစုအပေါ်မှာတခါမှရှောက်လန့်တာတွေလည်းမရှိသလိုတော်ကဖြစ်အောင်လည်းမလုပ်ခဲ့ဘူးဘူးနော်ဒါပေမဲ့တစ်ဖက်ကတွေးရမယ်ဆိုရင်လည်းဦးစင်းပြောသလိုပဲအမေတို့တွေဒီမကောင်းဆိုးဝါးကြီးနဲ့အတူတူနေဖို့ကအဆင်မပြေဘူးလေမသိခင်ကတော့တော်သေးတယ်အခုကတော့တိပီဆိုမှတော့အမေအိမ်တော်မပြန်ရဲတော့ဘူးကွယ်သူတို့တာမီအရှင်ရှင်စကားပြောနေတော့ဦးစင်းကြီးကလေတံမမနဲ့ဖြတ်ပြီးတော့ပြောလိုက်တယ်နေကြစမ်းပါဦးဒကာမကြီးတို့ဗုဒ္ဓဘာသာဝင်တွေပါနော်တင်ပါဖေဟာဒါဆိုရင်ဘာလို့ထင်ကြီးတွေပြီးပြီးတော့ပြောနေကြတာလဲဦးစင်းကြီးပြောပြမယ်ကံကံရဲ့အကျိုးသဘောအရဒကာမကြီးတို့မိသားစုကဖျားတရားဖိဖိစီစီလှုပ်သူတွေဖြစ်တယ်။ဦးစင်းအမြဲမှားခဲ့တယ်လို့တရဏဂုံမပြတ်စောင့်တည်ကြတယ်။တန်ဃာရိုတွေကိုစိုးမပြတ်လောင်းလူကြတယ်။ဒီအကျိုးကလည်းနောင်ဘဝအတွက်လည်းမျိုးစေ့ဖြစ်စေတယ်လို့လက်ရှိဘဝမှာလည်းကောင်းကျိုးတွေဖြစ်စေတဲ့သဘောရှိတယ်။အတိတ်ကံနဲ့မဆိုင်ဘူးလို့ဦးစင်းမဆိုလို့ဘူးနော်။အတိတ်ကကောင်းမှုတွေကြောင့်လည်းအများကြီးသက်ဆိုင်တာပဲ။
ทุกทีพี่จะกลับมาจีรูมีตาสูเย่ป้าตาเย่เป็นมาเว่พี่พี่แล้วงั้นไปมาเว่พี่พี่จูซามูรินเล่มูชาตัสไซนาบาเว่ถ้ากูจะกลับมาจีรูเองอะแต่สิจิกากูยี่สาวมาเปิลเอาเงินตัวละเรศูบิโรแต่เย่เต็มมาเปลี่ยวอับผู้กันตัวมากูยี่บุโรอุซินมาเปลี่ยวบุโนอุซินเตช่าเรลุเล่มาเปลี่ยวลูบาบุแต่มาพี่อะจะไปรอรู้อายุเลยมาตัวลูบาพี่อะเอ้ชีบาจีรูเลยถ้าส่วนใหญ่จะไปรอมารูเองก็แต่สิ่งกูเป็นลูเลี้ยงเลยพี่จะไปรอมารูกูตัวก็เอ็มย่าจีกูยี่สาวชาวกังสาวชาวบาร์เลยถ้าเป็นแม่จะไปรอมารูก็จับเลยพี่แต่สิ่งที่เขาเนี่ยจะเองเนี่ยจะดูเนี่ยเราเดี๋ยวที่การรอแต่ที่มีชีบาวุชินพี่อุ้งเส้นเปลี่ยวตัวลูกตัวกูเองก็เนี่ยเนี่ยมีรอแต่ช้ามาเนี่ยเปลี่ยนชาบีบ้าจะไปรอมารูกูเก็บบ้านพี่ดูเส้นเชียงเย่ชาวท่าเจ้าเอ๋ยอุ้งเส้นจิกาเล่กุนจิบุส่งพิลาบีโรอัลลูอัตเตซ่าปงเซนเล่โกอามิอันลูไลจาร์เจ้างก้าปงจิงอาบาโกเป็นเซบีนี่เอ็มมามีเดนนิทานเลียชีเร่ตัสเซจิอัตวะโกฮิซูบีตั้งอารอเรโกเปย์เขียชิปาลูดันเซบีเมตาโบตาร์เอามิอากูดลูเปย์เวจิซาชาเซบีโรอุ้งเส้นจิโกรังกาเล่เมตายาคันบีเอเชนเรก้าเปย์เมนิลูเร่จังมันเนื้อเส้นดอเรอจังเนื้ออาทิตย์ก็ตัวเส้นลูเรอจังเนื้อเสียอาทิตย์ยาเส้นบุเล่เนื้อเมนจีรุก้าเอ็มมาชีเร่ตัวเส้นจีโก้กุญย์สังมาเปย์ลูจังติชาพิโอสูบิโรเอ็นตันเชียงเปย์เดียร์โรเรโก้ชิมิปิเคเร่ใต้ใต้สายสายเมเอรินยามาดอเซนเชียงเตียวเอ็มเมตคูโก้ไม่เหมือนเคบาร์เร่ยูเรซามิโรมองยีวิวานิเรมีควินเทมาอังกฤษตะลงโกไม่เทมชามีนิยาเรเอรีอังกฤษโกติชาชาจิมิโรตรูอังกฤษพินิมันติลายาเรอังกฤษเทมาวงนายเจสุญญ์ตาวญันนิเรอาตันจีตะคูจาลายาบิโรเอเนกานีลูมะจาบลูมะจาอัสเวอผู่ตาริเนตะสวาจีตะคองเปียถั่วลาเรตูกะตะโกลงอมวยเมเมเมจีริเนยุคก็เจ้าเสียกางหลอกเดียวสุราโดยเช่นเช่นเพราะว่ามาแต่เจนจะฆ่ามาดีหลอกที่ยุคสุวิเจ้าเสียกางหลอกเดียวปุ่มันแต่แรงไปเช่นเนี่ยมาจงบูดีบาบูดีปุ่มกูก็โดยเช่นเช่นกูและพี่ยี่ผ่านกว่าหลอกสุดเลยมีหลอกนี่นี่วันวันจีรุ่นเนี่ยสายจีนี่ยังแต่ออจีเนี่ยเปลี่ยวตัวเลยเฮ้เช่นเช่นงานนี่โน้มีตาสุกกากไปเลยสาวสาวไปเลยน้องสาวนิ่งก็ดูลูกผู้ไม่หนีเงาง่ายนุ่งสบายเลยถ้าเป็นแม่นิ่งก็ง่ายพอสานาเสกุมท้าวยศเดไอ้บ่เลยนิ่งก็กันจีดูรีสุโรเลยลูกท้าวบ่เลยง่ายคู่ดีเองก็นิ่งเพื่อไปเลยยับง่ายมาตัวเช่นแม่เนี่ยนิ่งเนี่ยจะง่ายช่วยตัวเลยยับง่ายดีเองอ่ะพ่อมาอย่างส่วนเลยเนี่ยนิ่งมีตาสูงก็ง่ายพ่อกูดีเองเนี่ยลีมาลานีโรเลยง่ายจูสุเขบาร์เลยคู่รบยังยับบ่เลยเปียวยาแม่นิยาก็เลยไอ้มะหอดอบูติเป็งจีไอ้ดิติเป็งจีก็ใต้กะสันพยาบีนาก็ล้ำมาชื่อเลยนี่งาชื่อแต่ติเป็งเอากูยังรู้เราไม่ลาเคเนี่ยงานิ่งกูรักษาชีบูสร้างนี่เลยจะทิ้งท่าเสียกองเนี่ยสกาดไว้จ้าโดยเส้นเชียงเดียวลำบีรอตัวเพื่อตัวลูกพี่ตัวยิ่งลำหนูลาเลยพยาพยางารมาวิเทเนี่ยจูรีรอเนื้อกงมาบีอเมบาผิดโลเลยถ้าว่าอ๋ออพอดีมาอ๋อมอผ่าวนี่บีฮ่าลูกจ้าว่าอ๋อก้าเมียนๆขอว่าอ๋ออเมสิ่งตะคูลงอี้บ่คันมาเสียวนเสียมาลีรีปี้ล้วนนี่ได้อตันนี่เนี่ยสุญญานี่โลต่อทีดาบ่อเมตริยาล่ะโลอเมเยตริถามาบ่อญากะสิยอตอกเอเยล่ะอภิอพอตริยาล่ะบีอ๋อเมยลีตะมีเนี่ยตาอเมบ้ามาไม่ผิดป่าวกวยไอ้แม่ซูริแม่พี่รอแล่นตัวดาบาอิงก็นำลงโยกาลีเปี่ยวตัวพี่มาเปลี่ยนพี่รอผิดเถินเนม้อไล่จากกวยโทอิชิงมาอเพียงก็หนีพี่รอพงตะลงหวนลาเคเรหุเตเปียจนอริเลอคูมาตีจาดาไอ้หลูลีแล่นอจองจาดาบ่เปียเฮ้ไถ่ส่ายไล่ตาบ่ผิดหลูแลตะมีอุซินจีไอ้เนยเยเนยุติยะเปลลนดอมูตวาเรเดอมีบาတကူးလာစံရတီရောက်ပြီးတော့ပထောက်ဖူးတွေ
งูว่าเป็นรีก้าว่าว่าวันจันทร์ยี่ดีกาลาเช่นรีก้าเลยลีลีพยามีรอดเส้นเชนุมีลีเดียวไอ้น้องจุดตาเขวีดีกันนี่มารอดใส่เทมาเป็นลูกพี่นิมมันตีบุนั่นแหละลีลีนี่เดือดขันสามีรอมาเว่ตื่นตะคุก้าจ้าเลยยาเร่ตั้มพี่เด็ดตู้ยกดีเยี่ยมตัวทศพี่ปีโร่ใส่ยาสียงกันยี่บ่มายาวในบาร์สูเรตเดนทศเชนเน่ตั้มมีชูเล่ตรีจ้าจ้าจีนสียงสีกูตั้มมีโร่ตัวพี่จ้าเร่สียงกูยาวจ่อลูน่ากะที่ใครเนเน่เบพี่จ้ากูมียาโร่ตั้มยิ่งชาไลนั่งตัวเร่อพอยังอนาสูบิเม่แต่ยากลีกะเนเน่ลีพี่ทาโร่เอียเทมาโร่ยับไปแล้วอนายูเซชเนลูเสียวิงกะเปียวลาเร่เอรันเนี่ยสยองตินทาเลยยาเร่อุเซนจีมาชีเร่นเอาไปมาดอเซนชินดูเลยมีมีโยโย่เนี่ยอิงก้าเล่าพยาจะมาลบพิจารณาไหมแต่มีพิจูมิชูก้าตุยเอาจ่าชีเร่สยองก็ทำไม่เห็นตัวปูไรอพาจีดอเซนชินก้าเล่เล่นชาวเร่ตัวแต่มีก็อพอพิวีเร่อันดีเนี่ยอุดูไล่ตัวเลยชีเร่ตอนนี้มาโรแต่มีพี่เดียวก็สยองตัวเองแล้วมาใจกระสันพยายามจะบูแล้วมาไม่สวยเดียวเนี่ยมันมีเล่เมสงลาลูสกายเปลี่ยนนี่โรอพ่อจีดอเซนเซนเดียวเลยเปลี่ยนเปลี่ยนชีดานเนี่ยโหชาวดีชาวนี่โรมาชาวดีเยปวินจิงก็เป็นจีตะคู่ลงก็เปล่าปั้นดีเนี่ยมีท่านี่เลยพยานาก็เปล่าเป็นจีตะเป็นกูตามเนี่ยอเป็นจีก็สวยแม่อากาวเลยจ้าดอเซนเซนเดียวอเป็นอากูอายาวันตาตัดจัดจ้าลีเนี่ยชาวตัวพี่เด้อเชิงก็ยันดีสาวอเป็นชียังก็เลยยาวโยอเป็นบอกให้หนีไปรอจะส่งตะคุมาดีดีเสียกาวเนี่ยยาดีตะคุกูก็ตุกูใส่จีนี่เดลูขันซาจักกูขันซามีไปรอดอเซนเซนตะกูลงทุทุชาชาจะตีนี่ท่าตัวมีเด้อขันซามูเนอดูติเป็นเนวีเรบกูปีมลูปีนีโรมาเบสักกันไปอดวินดอเซนเซนเดียวเชียบีละปีเนติเป็นจีเชียมาเลจ้าตัวรอเรมีลงกับปุ่นเลียตาเนเลตัวเรเชียมาอนาคาลูริกาเลวยงตงกับพี่ปีโรปีลาเคจ้ารอเรอพอจีเดียวเลตัวลูเฮลาจ้าบ่าวตรีเลตัวลาลามติบูเฮมหบูมหบูท่านเลี้ยพี่จ้าเบ้อพ่อจีตีรอชีดีเลยเมียนเมียนก้าบ่าวตินจ้าบ้าฮะเสียงกูบุเสียงกูบุดูเส้นเชนน่าเรื่มมาเลยปลางสูนี่เรื่อตันดีเนอตูมาลงมาเรียนนายดอเบ้ตุยแค่นากูจีก้าป้าดวาบีตุยเมียนลงดีก้าเปล่าเป็นจีสีมาสูสูเนียนเนียนตันดีจ้าก้าตุยเจนเจนเป็ดเดียงตรีเปียนยาบีจ้าอย่างนี้เรื่อลงเกเรเส้นเนื้อหุ่นเจงก้าตันจีตะคู่เลยชินีเตเรติปินจีเอริติปินจีก็ใจกระสันพยาบีก็ลำมาชีเลยนี่งานชีเลติปินอากูยังรู้เราไม่ลาเขนเนตโดเซนงานนี้กูและสาชีบูสาวนี่เดอตั้งงานเลยรู้บางอย่างพี่นายเอามาได้เลย